ตาเพิ่นก็เข้าสู่อนุปาทิเสสนิพพานก็มื้อนี้แล้ว แต่ว่าสิ่งที่เพิ่นให้เฮามานั้น หาประมาณค่าบ่ได้ มีค่าประมาณบ่ได้ บ่แม่นว่าบ่เว้าถึง บ่แม่นว่าบ่นึกถึง แต่ว่าทำตามเลย สิ่งที่บูชาพระพุทธเจ้า บูชาพระธรรม บูชาพระอริยสงฆ์ ก็สิบอกว่าในชาตินี้กับชีวิตนี้ก็เกิดขึ้นมาได้เพราะว่าหลวงตา หลวงตาบัว บ้านตาด ไปทางใดก็ซ่าง เพิ่นสิเน้นย้ำไว้ ทานบารมีให้นำหน้านำหน้า บ่ให้ขาด มีสิ่งใด อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกทุกอย่าง ถ้ามีหยังก็ให้เขาเลย เพิ่นบอกทาน บ่ต้องไปหวังสิ่งใดเป็นเครื่องตอบแทนในผลแห่งทาน เพิ่นสิเน้นย้ำเรื่องจังซี่เลย ถ้าบ่มีของดี กำลังมึงบ่มีบ่ กำลังในกายบ่มีบ่ เลือดในกายบ่มีบ่ ตับไตไส้พุงในปอดในหัวใจในตามึงบ่มีบ่ นี่เพิ่นเน้นย้ำ เห็นบ่ แต่สิ่งเหล่านี้ก็ชีวิตมึงหั่นเด้นะ และจั่งว่าสิ่งที่หลวงตาสั่งไว้นะ ทานนี่นำหน้านำหน้า เว้าตลอดตลอด แม่นบ่ถามก็ซ่าง คือสิมีโลดดอก ทานนี่นำหน้านำหน้า บอกจั่งซี่แล้วก็เทศน์เรื่องใหม่ไปเลย จั่งซั้นแหละจั่งว่า สิ่งที่พวกเฮาได้รับก็ว่า โลกได้รับก็ว่า คือมีหยังเฮาก็ให้ทุกอย่างนั่นแหละ ก็เครื่องอำนวยความสะดวกต่างๆ การได้ช่วยเหลือ เพราะว่าทุนการศึกษาหรือของอยู่ของกินก็มีมาตลอดนั่นแหละนะ โอ้ มันบ่แม่นธรรมดาเด้ อันที่มันลึกซึ้งยิ่งกว่านั้นก็มีนะ ถ้าปัจจัยสี่บ่มี เครื่องอำนวยความสะดวกบ่มี กำลังมึงบ่มีบ่ กำลังกายมึงบ่มีบ่ ตับมึงบ่มีบ่ ปอดมึงบ่มีบ่ ว่านะ ตามึงบ่มีบ่ ซั่น เลือดมึงบ่มีบ่ ชีวิตมึงบ่เหลือบ่ นะ นั่นแหละคือสิ่งที่หลวงตาเพิ่นตระหนักบอกเน้นย้ำไว้นะ นั่นแหละ ที่พวกเฮามีมื้อนี้ก็เพราะว่าหลวงตานั่นแหละ หลวงตาบัว ที่พวกเฮามีสถานที่นี้มั่ง แล้วก็มีหลายๆ หม่องที่พวกเฮาบ่เห็นซื่อ แต่ว่าเฮาเห็นนะ เฉพาะสถานที่นี้ เฮามีเพราะว่าหลวงตา พระพุทธเจ้าเฮาตั้งไว้ที่หนึ่งอยู่แล้ว สูงสุดอยู่แล้ว